ขอต้อนรับเข้าสู่ช่องพ่อคำลองสหายหลายคน วันนี้ก็มาทำกับข้าวแต่เช้าเลย ต้องทำลงไปวัดค่ะ ทำกับข้าวไปลงวัด เราก็มาแกงกุ้งค่ะ แกงกุ้งค่ะ บรรยากาศบ้านนี่หนาวค่ะ โอ้ น้ำหมอกว่ะ ผักมันยุบแล้วก็เอากุ้งใส่ ผักยังไม่ยุบเลย เชอ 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 กุ้งลงก่อน กุ้งฝอยค่ะ ไม่ใช่กุ้งตัวใหญ่นะคะ กุ้งตัวเล็ก โอ้ย บรรยากาศ ใส่สองขันก็พอ ให้แกงกุ้ง แซ่บแล้ว กลิ่นหอมฉุนเลย สุกแล้วได้นี่ เราไม่ต้องเอาผักสุกเกินไป เอาผักพอดียุบค่ะ ถ้าสุกเกินไปมันบ่แซ่บ ได้แล้ว โอเค